28。應。阿姨直直喊喊，仰就毋應。29。發。搶紅燈會得人罰。30。翻影。翻影絚來尞。31。訪問。這禮拜先生特來屋下家庭訪問。32。負責。佢兩儕負責拚掃便所。33。反覆。小日討食骨，阿姨㓾大家三等等死反覆。34。無變。隔壁無變，感情真好。35。機會。若係講有機會，你正佮𠊎講，愛把握機會。36。見面。你兩儕幾時討見面？一份見面禮。37。關。你莫關歸人到。38。管理。這間公司交得你管理。39。講著。講著歸就歸趴火。40。講笑。佢講笑仔，莫認真。41。細義。客氣。又無幾多錢，恁細義做麼个？42。客人。臺灣有真多客人。43。害。食酒莫駛車，會害死人。你講到恁嚴重，害歸真霸心，你知無？44。冤家。同學莫冤家。45。開會。後禮拜愛開會。46。禮貌。阿麗真有禮貌，䀴著人就會喊人。47。無變。佢做粄請無變食。48。罵。做毋著事情，難怪得人罵。